আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তো আশা গরি বেগ্গুন ভালা আছন। আশা গরি আজি আরো দেহাইয়ুম দে ফ্রিল্যান্সিং হঅদে ইয়ান কি এবং স্কিল হঅদে ইয়ান কি। গত ভিডিওর মইধ্যে আঁরা ইয়ান লই কিছু হতা হইলাম এবং এ ভিডিওর মইধ্যে আঁরা দেহাইয়ুম দে ফ্রিল্যান্সিংঅর ডিমান্ড হদ্দুর এবং একজন ফ্রিল্যান্সার মাসে হত টিঁয়া ফইয্যন্ত আয় গরে, ইনকাম গরে। এই কোয়েশ্চেন অনুযায়ী আঁরা অনরার সামনে হাজির অই। আশা গরি স্কিপ ন গরিয়রে এই ভিডিও শেষ ফইয্যন্ত চাইবান। তো হাস গরি আঁই ল্যাপটপর স্ক্রিন ন দিয়রে, বেগ্গুনত্তু যেহেতু মোবাইল, কেননা আঁই মোবাইলর স্ক্রিনর মইধ্যে আজিয়া ফ্রিল্যান্সিংঅর ডিমান্ড হদ্দুর এবং ফ্রিল্যান্সিং কি, স্কিল কি, ইনরে বিস্তারিত অনরার সামনে তুলি ধইজ্জুম। তো হাস গরি আঁরা গত ভিডিওর মইধ্যে হইলাম ফ্রিল্যান্সিং হঅদে ইবা কি? What is freelancing? Freelancing হঅদে ইবা কি? ফ্রিল্যান্সিং হঅদে ইয়া যদি আঁরা একদম শর্টর মইধ্যে হইতে চাই দে, ফ্রিল্যান্সিং হঅদে আজাদির সাথে হামরে গরা, আজাদির সাথে হাজ গরা। এবং স্কিল কি? স্কিল হঅদে অনর নিজর দক্ষতা, অনে নিজে লিখি ফারন, ইয়ান এক্কান অনর নিজর দক্ষতা, ইয়ান নিজর স্কিল অনর। তে অনে যদি ফ্রিল্যান্সিং গইত্তো চন দে গেলে অনত্তু হনো এক্কান স্কিল লাইবো, অনত্তু আগত্তুন স্কিল ডেভেলপমেন্ট গরা ফরিবো, তারফরে অনে ফ্রিল্যান্সিং গরিত ফারিবান দে। যেমন উদাহরণ, হনে যদি বিমান চালাইতো চন দে গেলে, অনে যদি পাইলট বইনতো চন দে গেলে অনত্তু আগে এই স্কিল ইয়ান শিকা ফরিবো, বিমান চলা শিকা ফরিবো। তই হাস গরি আরো অনত্তু যদি ইঞ্জিনিয়ার বইনতো চন দে গেলে অনত্তু ইঞ্জিনিয়ারিং বনা শিকা ফরিবো। তারফরে অনে ইঞ্জিনিয়ার বনিয়রে হাজরে গরিত ফারিবান দে। ঠিক একই অনে ফ্রিল্যান্সিং গইত্তো চন দে গেলে অনত্তুন আগে এক্কান স্কিল দরকার। স্কিল ইয়ান শিকিয়রে অনে ফ্রিল্যান্সিংঅর মইধ্যে হাজ গরিত ফারিবান দে। ফ্রিল্যান্সিং মানে অর্থাৎ শর্টর মইধ্যে হইলে আজাদির সাথে হাজ গরিত ফারিবান দে। তই হাস গরি আঁই আঁর ক্রোম ব্রাউজার, অনরা হনো উগ্গুয়া ব্রাউজারর মইধ্যে ঢুকিবান। আঁর ব্রাউজার যিবা আছে, ক্রোম ব্রাউজারর মইধ্যে আঁই ভিজিট গইজ্জি, ক্রোম ব্রাউজারর মইধ্যে ঢুকি আঁই। তই আঁই অনরারে যে দেহাইয়ুম দে, একজন ফ্রিল্যান্সার হদ্দুর ফইয্যন্ত মাসে হত টিঁয়া ফইয্যন্ত আর্ন গরে এবং ডিমান্ড হদ্দুর। হাস গরি আঁই যে সার্চ গইজ্জি বলে দে মার্কেট প্রাইস, ইবা অইলদে international market price Fiverr, fiverr.com। ইবার মইধ্যে হাজার হাজার মানুষ অক্কল হাজ দইয়া লইয়া আছে। তো আঁরা যেত্তু মইধ্যে fiverr.com আঁত্তু আগত্তু ভিজিট গইজ্জা আছে। তো ইবার মইধ্যে আঁরা ঢুইক্কুম। তো ঢুকনর ফরে এডে ফার্স্ট যিবা আছে, ইবা অইলদে ফাইভারর অফিসিয়াল ওয়েবসাইট। আঁরা ওয়েবসাইট ইবার মইধ্যে ভিজিট গইজ্জুম আজিয়া। তাই এডে হাস গরি বউত দিয়া আছে। অনরা যিন আগত্তু আঁই হইয়ি, অনরা একটু আঁই জুম গরি দেহাই দির। ট্রেডিং যিবা আছে, ইবা অইলদে মানি হালত অনুযায়ী এরে গিয়া গরন। মনে গরো, এই উগ্গুয়া ক্যাটাগরি উগ্গুয়া। ইন শিকিলে অনে ফ্রিল্যান্সিং মার্কেট প্লেসর মইধ্যে হাজ গরিত ফারিবান দে। তে অনে এআই অটোমেশন ইবার মইধ্যে সিস্টেম আছে, আরো বউত সিস্টেম অক্কল আছে। যেমন অনরা আর্টিস্ট কিন বড় গরি আঁই গ্রাফিক ডিজাইন আছে, যেমন গ্রাফিক ডিজাইন আছে, তার প্রোগ্রামিং আছে, তারপর ডিজিটাল মার্কেটিং। আঁরা যিবা কোর্স স্টার্ট গইজ্জুম ডিজিটাল মার্কেটিং সম্পর্কে আঁরা একটু চাই। এইভাবে digital marketing category, 4 নম্বর ক্যাটাগরির মইধ্যে আছে যে ডিজিটাল মার্কেটিং। তো ডিজিটাল মার্কেটিংঅর ডিমান্ড হদ্দুর আঁরা চাইয়ুম দে আজিয়া, একজন ফ্রিল্যান্সার হত টিঁয়া ফইয্যন্ত আয় গরে, ডিমান্ড হদ্দুর। তারা এসইও লইয়েরে, এসইও। ইবা অইলদে ডিজিটাল মার্কেটিং প্রকার ভিতরত্তু অনরারে কোর্স স্টার্ট অইলে অনরারে সম্পূর্ণভাবে দেহা দিয়া যাইবো ইনশাআল্লাহ। এসইও। আঁরা on page SEO যিবা আজিয়া, অন পেজ এসইওর মইধ্যে মারি। এসইও বউত প্রকার আছে। টেকনিক্যাল এসইও আছে, তারফরে of page SEO আছে, on page SEO আছে। ইবা অইলদে on page SEO. ইবার মইধ্যে আঁরা ঢুইক্কুম। তই একটু আঁরা মোবাইলত্তু একটু সমস্যা, হাস গরি ল্যাপটপর মইধ্যে একটু, মোবাইলত্তু অনেক প্রবলেম অয়, ল্যাপটপর মইধ্যে অনেক সহজে গরিত ফারা যায়। তই হাস গরি কিন্তু এডে বউত জন আইস্যে, ইন অইলদে বিক্রি গরে দে বেগ্গুনে, হাজ গরে ইন বেগ্গুন। এডে আরো কুটি কুটি সার্ভিস আছে, হয়তো মোবাইল তো তাড়াতাড়ি একটু লোড ন অদ্দো। তো যাই হোক, আঁরা অনরারে আরো দেহাইয়ুম সুন্দর গরি, বেগ্গুন গিয়ে আঁরা আস্তে আস্তে। তই ইবা উগ্গুয়া এসইও এক্সপার্ট অইলদে দিয়া। তই আজিয়া মানে ইবা হদ্দুর আয়, ইয়ান অনরারে দেহাইবার চেষ্টা গইজ্জুম ইনশাআল্লাহ। তই ইবা অইলদে লেভেল 2-র সেলার, মানে যিবা মাইয়াফুয়া আছে ইন্ডিয়ার, আচ্ছা, সরি, বাংলাদেশর ইবা, অনরা চাইত ফারিবন ইতিয়া, বাংলাদেশত যিবা আছে। এই মাইয়াফুয়া ইবা অইলদে লেভেল 2, ফাইভারর মধ্যে 2 লেভেল ফর্যন্ত ইবা সেলার। 2 লেভেলর সেলার ইবা। ইবা বাংলাদেশর উগ্গো মাইয়াফুয়া, ইবা লেভেল 2-র সেলার। এডে ফতি দেশর মানুষ আছে। তো হাস গরি ইবা আরেকটু স্ক্রিন অনরারে দেহাই। 544গান ফর্যন্ত ইবা রিভিউ ফাইয়ে। অর্থাৎ শুধু রিভিউ ফাইয়ে দে, হাস গরি রিভিউ ফাইয়ে দে। তার মানে ইয়াত্তুন আরো বেশি আছে। বেগ্গুনর হনো রিভিউ দিবো হেন ন। মানে ইবার হাজ ভালা লাইগ্যে রিভিউ দিয়ে, এন অইয়ে দে। বেগ্গুনর হনো রিভিউ দিবো হেন ন। তই আরো যদি স্ক্রিন ডঁর গরি চাই দে দেখিবে, যেমন ইবা 1100 ফর্যন্ত অর্ডার কমপ্লিট গইজ্যে। ফাইভারর মধ্যে 1100 ফর্যন্ত অর্ডার কমপ্লিট গইজ্যে। তই 1100 অর্ডার কমপ্লিট গইজ্যে এবং রিভিউ ফাইয়ে দে 544গো। যাই হোক, ইবা বেসিক যিবা সার্ভিস দিয়ে, বেসিক যিবা এসইও, ইবা সার্ভিস দিয়ে দে এসইও সিস্টেম। এডে ছবির মধ্যে দেহায় on page SEO, technical SEO, তো ইবা সার্চ ইন এক্কান ছবি দিয়োরে, মানে ইবা ইন সার্ভিসিং ইন দিয়ে দিয়া। ইবা সার্ভিসিং ইনল্লা চার্জ লইয়ে দে, ফতি এক্কান চার্জর মধ্যে 85 ডলার ধরে লইয়ে, 85 ডলার। মানে এক্কান বেসিক লইয়ে দে, মানে বেসিক হাজ গরি দিয়ে দে 85 ডলার, এবং মাঝে মধ্যে যিয়ান হাজ আছে, মাঝে মধ্যে হাজ ইয়ান গরি দিয়ে দে 285, এবং প্রিমিয়াম যিয়ান হাজ আছে, শেষ ফর্যন্ত যিয়ান হাজ আছে, শেষর হাজ গরি দিয়ে দে 500 ডলার। প্রিমিয়াম হাজ ইয়ান, মানে শেষর পর্যায়ে হাজ যিয়ান আছে ইয়ান অইলদে 500 ডলার দি গরি দিয়ে। এহন আঁরা হিসাব গরি চাই, আঁরা একটু ক্যালকুলেটর মারি দি, 285, 500, 500 ডলার, প্রথম অইলদে 85 ডলার, 285, 500, তারপর অইলদে 285 ডলার। আর একটু আঁরা ক্যালকুলেটর মারি চাই, হউত হতি ইনকাম গরে দিয়ে আঁরা এহন বুঝিত ফাইজ্জুম। আঁরা ক্যালকুলেটর মারি চাইতে প্রথম অইলদে 85 ডলার প্রথম বেসিক লই, এবং দ্বিতীয় যিবা স্টার্টিং যিবা আছে, ইবা লই দে 285। তৃতীয় যিবা আছে ইবাল্লা বুলিয়োরে, চতুর্থ প্রিমিয়াম যিবা আছে ইবাল্লা বুলিয়োরে 500 ফর্যন্ত ডলার লই, এবং ইবা হাজ গইজ্যে দে 1100 ফর্যন্ত হাজ কমপ্লিট গইজ্যে। তো টোটাল 870 ডলার, ইবা এক্কান হাজত্তু লই দে 870 ডলার। তো 870 ডলার অদ্দে গেলে এহন 1100রে আঁরা যোগ দি। কিয়া দিতে গেলে 870 ডলার। ইবা 9,57,000 টিঁয়া ফর্যন্ত, সরি, 57 ডলার আয় গইজ্যে দিয়া। ইবা মানে এক্কান গিগ তৈরি গরিয়োরে ইবা এত ডলার ফর্যন্ত আয় গইজ্যে দিয়া এক্কান হাজত্তু। অনরা আরো ডিটেইলস চাইবেন, তই এত ডলার ফর্যন্ত ইবা মাইয়াফুয়া ইবা আয় গইজ্যে দিয়া। আঁরা যদি বাংলা টিঁয়ার মধ্যে কনভার্ট গরি দিলে, মানে কোটি কোটি টিঁয়া আই যাইবো। যাই হোক, আঁরা এহন কনভার্ট ন গরি, সময় নাই, আজানর অক্ত অইয়ে। তই হাস গরি ডিমান্ড এদ্দুর দিয়া, আঁই একজনর মাইয়াফুয়া একজনরে দেহাই দে হাস গরি এহন। এডে কোটি কোটি আছে, মানুষ আছে। তো আঁরা একটু যদি রিসার্চ গরি দিতে গেলে, আরো বউত আছে, ভিডিও লম্বা অই যারগই, অনরারে আরো স্পেশাল ভাবে দেহার। তো শুধু উগ্গো ইবা সার্ভিস দিয়োরে, মানে এক্কান সার্ভিস, সিরিফ এক্কান সার্ভিস, এক্কান সার্ভিস দিয়োরে ইবা এদুন টিঁয়া ফর্যন্ত ইনকাম গইজ্যে। এই শুধু ইয়ান দিয়ে দিয়া, গুগল এসইও ইয়ান দিয়ে দে, এই ইয়ানর দ্বারা অনে ইবায়ে এই 9,57,000 টিঁয়া ফর্যন্ত, 57 ডলার, 9,00,057 ডলার আয় গইজ্যে দে এক্কান গিগত্তু। তো আরো চঅ অনরা, আরো হাজার হাজার আছে। শুধু ডিজিটাল মার্কেটিং উগ্গো ফকারর ভিতরত্তু on page, off page, technical SEO. তো শুধু ইবা অন পেজ, অন পেজত্তু দিয়ে। I will do on page SEO। তো যাই হোক, আঁরা আরেকটু রিসার্চ গরি দে, শুধু ইবা একজন ন, আরো বেশি আছে। এসইও যদি আঁরা আরেকটু রিসার্চ গরি দিতে গেলে, মোবাইলত একটু অনরারে আগে হই, মোবাইলত একটু প্রবলেম অয়। হাস গরি। তো এডে আরো চঅন, ইবা অইলদে লেভেল 1-র সেলার। লেভেল 1, 1 নম্বর লেভেলর সেলার ইবা। হাজ গরে দে নিলাম মানুষ। এডে হাজার হাজার আছে, অনরা শুধু ইবা সার্ভিস ইন চঅ অনরা রেজাল্ট যিয়ান আছে, আঁরা এসইও রেজাল্ট ফাই দে, এই প্রায় 10 কোটির উঅরে, 10 কোটির উঅরে রেজাল্ট আঁরা ফাই। মানে 10 কোটির উঅরে বিক্রি গরি আছে দে। তো 10 কোটির উঅরে ফত্তি জনে এদুন টিঁয়া আয় গরে দে। তে আরো চঅ, ফতিজন ফতিজন আছে একদম। তই আঁরা আরেক্কু ভিজিট গরি যাই, ইনশাআল্লাহ ভিডিও শেষ ফর্যন্ত চাইবান অনরা। আঁরা এহন যদি সার্চ গরি দে কি গুগল এড, অর্থাৎ ডিজিটাল মার্কেটিং আরেগ্গুয়া ফকার দে, ইবা ফকার দে। গুগল এড ইবা অনরারে বিস্তারিতভাবে দেহা যাইবো যে গুগল এডর মধ্যে হদ্দুর ডিমান্ড আছে। জাস্ট অনরারে দেহাই দি। সরি, একটু ভুল উঠছে। এই মোবাইল একটু স্টপ গরন অনরা। ইয়ান গিয়া গরি ন ফারিবান। হষ্ট গরি একটু দেখিবান অনরা। তে সন, অদে আর একজনরে গিয়া গইজ্জে, ভিজিট গইজ্জে। তে ইবা অইলদে অদে বাংলাদেশর। যাই হোক, বেগ্গুন বাংলাদেশি ফরার আজিয়া। বাংলাদেশর ইবায়ও। তে ইবা টোটাল 544গান ফর্যন্ত অর্ডার কমপ্লিট গইজ্জে। ইবা বেসিক লদে 75 এবং মাঝে মধ্যে লদে অইলদে, শুরুরগান অইলদে 75, মাঝে মধ্যে লদে অইলদে 275 এবং শেষ ফর্যন্ত প্রিমিয়াম যিয়ান আছে ইয়ান অইলদে 475। তো আর বেগ্গুন কনভার্ট গরি, অনরা একটু কনভার্ট গরি চাইবান। যাই হোক, আঁই একটু সময় নষ্ট অই যার, অনরারে বেসিক দেহাই দিতে অনরারে। ইন যদি বাংলা টিয়া মানে এহন যদি 1 ডলার গিয়ে 130 ডলার 30 টিয়া ধরে বাংলা টিয়া কনভার্ট গরি টিয়া আছে। তো হাস গরি বেগ্গুনে দোয়া গরিবান এবং আঁরা যিবা স্টার্ট গইত্তে চার কোর্স 25 তারিখ ডিজিটাল মার্কেটিংর। এত বউত ফকার অক্কল আছে, social media marketing আছে, এসইও, এসইওর ভিতরে বউত ফকার অক্কল আছে, তো এই কন্টেন্ট মার্কেটিং আছে, সম্পূর্ণ কিছু আঁরা ইনশাআল্লাহ অনরারে দেহাই দিয়ুম। তো যারা জয়েন অইবান, আঁরার গ্রুপ যিবা আছে, digital skill lab গ্রুপর মধ্যে অনরা বেগ্গুনে জয়েন অইবান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।